왜 한숨을 쉬어? 아, 늘 아쉬워왔었어요. 어떤 쪽이? 방송 못한 거. 근데 안 되는데. 너무 오랜 시간을 기다렸어서. 근데 미안하지만 헛꿈이라 그래 할머니가. 안녕하세요. 네, 안녕하세요. 목소리가 나보다 더 좋다. 아, 아닙니다. 감사합니다. 몇 살이에요? 혹시 네. 정말 2, 3년 전에 누가 돌아가신 분 없었어요? 근래? 돌아가신 2, 3년? 상가집 갔다거나. 왜냐면은 네. 상가집 갔던 것 같아서 누가 엄마라든지 누구 본인이 안 갔어도 근데 머리가 너무 아파요. 화장실 가러 한번 갔는데. 그것도 간 거예요? 응? 화장실 가려고 한번 들렀는데. 그거하고 상관없이. 아니, 저는 없어요. 그러니까 아니 뭐 주위에 사람이 누가 돌아가시거나 그런 거 없어요. 머리가 너무 아파요. 근데 이게 그냥 아픈 게 아니라 네. 지금 누가 뭐 화장을 했든지 어쨌든 간에 목구멍도 지금 쎄하고 네. 머리가 너무 아프거든요. 아... 그래서 보통 보면 젊은 사람들은 보면 조상을 잘 안 봐요. 근데 좀 그게 느껴져가지고 조상이 막 돌아가셨다고 해도 누가 화장을 했든지 목이 이렇게 아프냐? 좀 자주 아파. 목도 막 아프고 누가 이렇게 뭐 혈압으로 가셨는지 누가 가셨는지 뒤통수 있잖아요. 아까 얘기했을 때 본인은 내가 앞에가 뭐 편두통처럼 아프다 그랬잖아요. 예. 지금은 본인하고 얘기하면서 내가 뒤통수가 막 아프거든요. 목이 그리고 너무 화끈거려요. 그리고 어쨌든 본인이 코로나는 조심하셔야 되고요. 네. 이게 음력이라 그랬어요? 네, 음력. 사시는 곳은? 대구 거주하고 있어요. 네, 저 삑처리 해준대요. 주소 얘기해 주시면 안 돼요? 네. 언제부터 사셨어요? 4년? 다 돼가요. 내 집 이사가 들어오는데? 진짜요? 응. 내 집이에요? 아니요. 아니고 친한 지인이랑 같이. 이사 가야 되는데 왜 그러고 있냐? 제가 가야 한다고요? 그리고 아직은 본인 결혼 안 하셨죠? 네, 미혼. 결혼하면 안 돼 그러시는데. 결혼수가 들어오긴 했는데 좋지는 않아요. 네. 결혼은 아직은 한다고 내년, 내후년 지나서 네. 2살, 3살, 4살이 지나고 난 다음에 해라 그러시거든요. 34시나고요? 네. 2살, 3살, 4살이 지나서 그때 해라 그러시거든. 그래야 뭐 이렇게 안 좋으신 게 있으신가 봐. 액땜을 하고 지나갈 수 있다. 그래. 지금은 안 돼. 네, 지금 할 사람도 없어요. 네, 어쨌든 지금은 안 돼 그러시거든요. 네. 그러니까 결혼수. 그리고 그 집에서 조금 나오셨으면 좋겠다 그러는데 저랑 안 맞아요? 되게 오래 살았는데. 별로 안 좋아 그러는데 그 집에서 일단 나오시래요. 나와야지 머리가 조금 덜 아프든지. 네. 예. 근데 그 집 가고 난 다음에 본인이 두통이 더 심해졌는 걸 보이거든. 터가 별로 좋진 않구나 그러시거든요. 그리고 본인하고 운기가 다 됐다 그래. 그래서 이동할 수 있으면 이동은 했으면 좋겠다. 네. 그리고 궁금한 거 일단 물어보실래요? 궁금한 거요? 네. 제가 되게 오랫동안 방송인을 준비해왔는데 어디? 방송 어디? 날씨 하는 캐스터 가고 싶어서 아니면 리포터나? 콧물이야. 근데 잘 안 됐어요. 좀 힘든 거 알죠? 네. 근데 그 비슷한 결의 다른 일을 우연히 많이 했거든요. 근데 방송만 안 되는데 진짜 안 될 만한 이유가 있는 건지 아니면 좀 본인하고 안 맞다 그러시거든요. 안 맞다고요? 네, 본인하고 운기가 안 맞아. 그래서 갈 수가 없었을 게야 그러시거든요. 네. 그래서 별로 안 좋아. 안 좋다고요? 다른 거 하시면 안 될까 하면 그런데 다른 데 보자 그러시는데. 다른 건 제가 뭘 할 수 있는지. 지금 직장 어디 다니셔서 계속 방송 쪽에 일하셨어요? 아니요. 지금은 학교를 뒤늦게 대학원을 가서 직장이라고 말하는 건 없고. 학교 무슨 과? 저 하고 있어요. 과? 네. 근데 나는 오히려 보면 선생님 있잖아요. 네. 선생님 같은 거 그런 거 오히려 더 잘 맞을 건데. 애들 가르쳐 본다는 생각을 해보신 적 없으세요? 그것도 했었어요. 난 그게 오히려 더 나아 그러신다 할머니가. 네. 방송 쪽보다는. 근데 그리고 만약에 방송을 하게 되더라도 힘들다 그러시거든 할머니가. 돈이 안 되고 금전도 안 될 건데. 네, 돈은 안 되죠. 네. 할 수 있겠냐 그러신다 할머니가. 그래서 안 했으면 좋겠다고. 그냥 차라리 학교 쪽을 파고들었으면 좋겠어요.
그게 훨씬 맞는데. 네. 그래서 생각을 학교 쪽으로. 그게 맞다 그러시거든요. 다른 방송 쪽 생각하지 말고 이쪽에. 네. 그래서 이쪽으로 가셨으면 좋겠다. 그럼 어느 쪽에 이거 말고 다른 거 하고 싶은 게 있으신 거예요? 하고 싶은 거 그거 말고는 다 했어요. 응? 하고 싶은 거 이거 외에 건 다 했어요. 다 했어요? 네, 웬만큼 조금씩은 다 했어요. 근데 조금씩 하는 게 중요한 게 아니라 지금 이거 말고 자리를 잡았으면 하는 거 본인. 없어요. 없잖아, 네, 그쵸? 없어요. 그러니까 할머니가 그쪽으로 갔으면 좋겠다 그래. 근데 그럼 학교를 마치려면 1년 남아서. 그래도 잘할 건데 네? 잘 맞을 게다 그러신다 할머니가. 오히려 더 적성에 더 나올 수 있어 그러시거든요. 네. 그러니까 딴 데 가서 그거 하지 마시고 학교 쪽 가셔도 되고 아니면 그 예체능 쪽이요. 그리는 거, 오리는 거 혹시 이런 거 해보신 적 있으세요? 안 맞는데. 손재주가 없다고 나는 내가 봤을 때는 거의 없는 것처럼 보이진 않거든요. 첫 번째로 꼽자면 학교 선생님이 맞을 것 같고 네. 학교 선생님이 안 되면 유치원 교사라도 할머니 상관없으시대. 누구를 가르치는 거예요. 네. 그런 거 되게 잘 맞거든요. 그랬으면 좋겠다 그래 할머니가. 네. 지금 몇 학년이세요? 아직 이제 2학년이에요. 2학년? 몇 학년까지 다녀야 되는데? 2.5학년까지 3학기가 나왔어요. 해! 근데 이걸 졸업을 해야지 선생님 자격증이 나오니까. 아니 어쨌든 해 그러신다. 해야죠, 졸업하면. 무조건 해야 돼요. 중간에 포기하지 말고. 네. 그만두면 안 된대. 네. 까놓고 얘기할까요? 할 거 없어 그러시는데 할머니가. 할 거 없냐고요? 할 거 없어 그러시는데. 그러니까 여기 이 계통으로 계속 가셨으면 좋겠어요. 네. 근데 제가 물어보자. 본인이 여기 뜻이 없는 거예요? 그런 건 아닌데 하고 싶은 게 참 많은데 방송 말고 다 했어요. 못했기 때문에 미련이 아직 남은 거예요. 뭐? 어떤 거? 방송? 네. 방송은 안 돼 그러신다 할머니가. 헐. 아니면 아프리카 TV 이런 거 한번 해보실래요? 그런 건 저랑 결이 안 맞아요. 아니요. 그건 이미 제의가 많았어요. 근데 안 한다 했어요. 그러니까. 네, 안 한다 했어요. 근데 할머니가 이쪽으로 가자 그러셔요. 지금 해도 늦지 않아. 아가 생각을 좀 고쳐먹었으면 좋겠다 그러시거든. 네. 그러니까. 원래 전공이 뭐예요? 원래 전공이요? 어떤 원래 전공? 학교, 대학교. 전혀 무관해요. 아예 그건 아닌 것 같고. 네, 정말 아닌 것 같고. 네. 교육학교 쪽이 잘 맞거든요. 네. 그러니까 이쪽으로 할머니가 뭐라냐 강추라 그러는데 무조건 조건 없어. 공부 더해서 네. 딴 데 미련 내지 말고 여기 학교 가거라 그러시는데 그러고 나면 또 답이 생길 거래요. 2, 3년 학교 네. 남았다 그랬잖아요. 하고 나면 또 답이 생길 거래요. 그럼 그쪽으로 가도 괜찮아 그러시거든. 그러니까 뭐 방송 이런 거 말고 일단 제가 봤을 때는 학교 선생님 제자들 양성하거나 가르치는 쪽. 네. 왜 한숨 쉬어? 늘 아쉬워왔었어요. 어떤 쪽이? 방송 못한 거. 근데 안 되는데. 너무 오랜 시간을 기다렸어서. 근데 미안하지만 헛꿈이라 그래 할머니가. 근데 짝 까놓고 얘기하면 본인 돈 좋아하잖아요. 돈이요? 돈 안 벌고 살 수 있어요? 아니요. 그쵸? 그렇게 못 살죠. 그 할머니 그러잖아. 까놓고 얘기하자. 너 돈 좋아하잖아. 돈 없이 너 살 수 있냐? 그러시거든? 근데 그 방송 일을 한다 그러더라도 본인한테 잘 안 맞는다 얘기를 하시는데 왜 자꾸 그쪽으로 가려는지 모르겠거든. 근데 어쨌든 간에 학교 선생님이나 제자 가르침 네. 이런 거 한번 해봐야 정말 잘 맞을 거예요. 생각지도 않게 재밌을 거다 그러시거든. 근데 나 여기 학교 다닌다 그러는데 너무 잘 선택한 것 같은데? 네. 이건 어떻게 선택을 했어요? 원래는 스피치를 가르치는 사람인데 제가 말하는 거에 비해서 글쓰기 능력이 좀 부족한 것 같아서 갔어요. 근데 알고 보니까 다른 전공이더라고요. 근데 재밌었어요. 근데 교육학이 본인한테 맞아요. 아까도 계속 얘기하지만 네. 그쪽이 잘 맞아요. 근데 자꾸 다른 쪽으로 본인이 네. 찾으려고 하니까 답이 안 보이는 거라 그러시거든. 그러니까 내가 봤을 때는 그쪽이 맞다. 훨씬 더 많이 나중에 보람될 거다 그러시거든.
보람도 되면서 보람도 찾으면서 금전을 벌 수 있다 그러면 네. 금상첨화잖아요. 네. 그래서 그 얘기를 하시는 거예요. 아. 근데 본인이 방송 쪽으로 간다 그래도 힘들어. 음. 지금은 흥미가 그쪽에 있을지 몰라도 재미없을 거다 그러시거든. 그러니까 첫 번째, 금전의 문제에서도 나오는 거고, 첫 번째가 금전이래요. 그리고 두 번째, 별로 재미없어 그러시거든. 지금은 단지 호기심 때문에 네가 그럴 수 있을지언정 나중 되면 후회할 거다 그러셔. 근데 본인도 고집 되게 세거든. 네. 어거지다 그러셔. 난 나름대로 얘기할게요. 네. 어거지다 그러셔. 어거지 좀 그만 부리는 마 그러시는데 나중에 후회하지 말고. 지금 본인이 31살이면 30살부터 지금 운기는 떠 있었단 말이에요. 30부터 운기는 떠 있었단 말이에요. 그러니까 그쪽으로 가는 게 맞지. 네. 근데 어떻게 저떻게든 선택을 했는데 굉장히 잘하신 것 같아요. 아, 그래요? 그리고 예전부터 너희 집에 빌던 할머니가 계셨대. 그 할머니가 너 많이 도와줄 거라 그러시거든. 이쪽으로 가는 게 맞다 그러시는데. 이거 외에는 안 도와주시는 거예요? 딴 쪽으로는 안 맞아. 일단은 안 도와주신 게 아니라 할머니들은 어떤 길을 보냐면 네가 바른 길로 제대로 갈 수 있게끔 인도해 주는 게 할머니잖아요. 그래도 너를 도와줄 수 있는 할머니가 있다는 게 좋잖아. 어떤 사람은 그 할머니를 찾아야 되는 거야. 할머니가 도와줄 수 있는 할머니가 있는데 그 할머니가 없어가지고 막 헤매고 있는 거야. 아무리 내가 노력을 해도 안 돼. 근데 본인 봤을 때 내가 봤을 때 괜찮거든. 할머니도 도와주려고 노력하고 있고. 그 본인이 우연찮게 갔는지 어쨌든 모르겠지만 이 너무 괜찮거든. 근데 지금 다른 쪽만 보고 있으니까 허송세월만 보내고 있는 거야. 언제까지 이 길로 갈래? 할머니가 물어보신다. 졸업할 때까지요. 방송? 네, 왜냐면 졸업할 때까지 학교도 못 들어가니까. 그럼 그때까지만 취미 삼아 해요. 내년까지만. 놀기 삼아, 취미 삼아. 그거는 괜찮아. 괜찮아요? 근데 직업은 안 돼. 이해되세요? 네. 그리고 본인은 싫다 그러지만 그렇게 보면 아프리카 TV도 잘 맞아. 네? 까놓고 얘기하면. 이해되세요? 네. 본인한테 똘끼도 좀 있거든요. 사실은. 네. 있는 거 아시죠? 알아요. 그래서 잘 맞다는 얘기를 하는 거야. 근데 돈은 안 돼. 왜 자꾸 할머니 돈 그러시냐? 돈은 그러지 않는데. 네가 그런 게 아니라 돈을 벌어야 되니까. 이해되세요? 네. 그러니까 꿈을 쫓아가는 건 좋겠지만 내 꿈이 나한테 맞는지 앞으로를 봐야 되는 거잖아요. 네. 그래서 하는 소리야. 그래 고집고만 피워라 이놈아 그러신다. 너 나가서 또 있잖아. 긴가민가 할 거다 그러셔 할머니가. 네. 그러니까 정신 차려 그러신다. 네. 또 궁금한 건 물으세요. 그리고 혹시 네. 남자친구 있으세요? 아니. 없다 그러셨죠? 네. 혹시 남자친구가 생기면 올해는 본인이 조심해야 되는데 네. 그 여자들이 조심해야 되는 거 알죠? 이거. 아, 네. 이거 있거든. 그래서 조심해야 돼요. 아, 네. 만약에 남자친구가 없더라도 요즘에 워낙 뭐 온라인에 이런 것도 잘 하시잖아. 네. 근데 이게 들어와 있으니까 조심해야 돼요. 아셨죠? 네. 그리고 자궁질환이라 그러시거든. 자궁질환 쪽에 출혈이 있을 수도 있으니까 조심해야겠다 그러시거든. 그랬었어요. 언제? 제 여름에 힘든 일이 많았는데 계속 그 출혈 때문에 병원 다녔었어요. 그래서 이 얘기를 하시는데. 그리고 아까 출혈도 얘기하시고 아까 임신수도 얘기하시고 조심해야 되겠다고. 네. 근데 그러면 더 많이 안 좋을 거니까. 그리고 자궁에 혹 있었던 얘기 안 해요? 그런 건 못 들어봤는데. 자궁에 혹이 조금 있었는데 그게 이렇게 뜯어진 것처럼 보이거든. 그래서 출혈이 일어날 수 있으니 조심해야 되겠고 본인 건강에 조금 신경 쓰세요. 올해, 내년, 후내년까지. 네. 지금 보면 31잖아요. 네. 하나, 둘, 셋까지는 조심. 삼재라서요? 본인 삼재야? 나 삼재인지 몰랐는데. 삼재 팔로는 되는 것 같아요. 잠깐만요. 내 띠를 한번 볼게요. 원숭이띠네. 올해 말고 올해는 그래도 그렇고 내년, 내후년에는 본인 운은 괜찮은데. 그래요? 근데 구설은 좀 따를 수 있어요. 조심해야 돼. 그리고 운전하세요? 아니요. 안 해요? 네. 차 조심. 되셨어요? 네. 또 다르게 조심해야 될 건 없을까요? 많이 안 보여요. 어쨌든 남자 조심, 사람 조심이라 그러거든. 네. 그것만 조심. 또 있어요?
없죠. 너무 명확하게 이거 하라고 말씀해 주셔가지고. 그게 맞으니까. 본인 이 점집에 왔을 때는 네. 지금 현재 운보다는 미래를 물어오신 거잖아요. 네. 내가 어떤 길로 가야 될지, 내가 어떤 길로 가야지 평탄하게 갈지 행복할지 그걸 바라보고 가시는 거잖아, 본인은. 내가 봤을 때는 시내에서 봤을 때는 돈이지만 할아버지 할머니가 봤을 때는 본인이 돈이 있어야지 또 산단 말이야. 돈이기도 하지만 어떤 길을 갔을 때 내가 선택을 했을 때 행복한가를 봐야 되는 거란 말이에요. 네. 그렇게 봤을 때는 학교 선생님 맞다 소리지. 제자를 가르치거나 양성을 하거나 잘 맞거든. 근데 본인은 그걸 몰라 그러신다 할머니가. 그래서 조금 답답하다 그러신다. 네. 근데 아유. 아까 얘기했던 것처럼 본인이 방송길로 간다 그러면 안 보여. 길이 안 보이거든요. 어디서는 제가 음. 어렵게 돼도 하다가 빨리 그만둘 거라고. 그러니까 안 보인다고. 안 봤다고. 그 말이 맞는 거지. 간다 그러더라도 힘들다고. 그러니까 할머니가 계속 그 얘기를 하시거든. 고집고만 피우라고. 말 안 들을 것 같으니까 계속 얘기하는 거야. 네. 알죠? 할머니들 성격이 원래 그렇잖아. 네. 너 말 안 들으니까 계속 잔소리하는 거야. 들을 때까지. 그러니까 조금 고쳐 먹었으면 좋겠다 그래. 네. 어차피 선택은 본인이 하는 거지만 그래도 이왕이면 좋은 길로 가시는 게 맞잖아요. 네. 근데 그 전에 보셨던 분도 제대로 봐주셨던 것처럼 보이거든요. 근데 그게 맞거든. 그 말이 네. 맞거든. 근데 그 나이에 들어갔다 중간에 포기하면 본인이 그 다음 뭐 할 건데. 할 거 없잖아, 까놓고 얘기해서. 네. 맞잖아. 할 거 없잖아. 그러니까 지금부터라도 조금 아까 오기 그만 부리고 고집만 부리고 그쪽으로 가는 게 맞다고. 후회 안 하는데. 네. 나중에 네가 후회하고 싶거든. 그 길로 계속 가라 그래 할머니가. 이 새끼야 어거지 좀 그만 피워. 아유 진짜. 후회까지 하는구나. 어거지 좀 그만 써라 그러신다. 네. 이해되세요? 네. 그리고 이빨 조심해. 이빨? 잇몸이나 이빨 조심해야겠다. 별로 좋지 않아. 네. 치료 받은 적 있으세요? 관리 좀 잘하셔야 될 것 같아. 잇몸 관리. 이빨이다 그러셔요. 네. 관리 잘하거라 그러신다. 뭐 구강염이나 그런 쪽으로도 조심해야겠다 그러시거든. 그것만 조심하시면 될 것 같아. 네. 예. 삼재라고 너무 기죽지 마시고 크게 나쁠 건 없어요. 네. 이해되세요? 네. 예, 문서원도 들어와 있으니까 학교 시험을 치든 뭐 해도 잡을 수 있으니까 잡으셔요. 언제요? 내년 내후년까지다. 그래 할머니가. 올해는 좀 힘들고 네. 내년 내후년까지다. 문서 잡을 수 있으면 꼭 잡아라. 네. 예, 학교에서 시험을 친다 그래도 될 게야. 네. 되셨어요? 나쁜 소리 해주고 싶은데 나쁜 소리는 많이 없다. 나오는 대로 그냥 얘기하면 그래요. 되셨죠? 네, 감사합니다. 알겠습니다. 저도 감사합니다.